广东过冬有三宝，冬金冲凉打边炉，冬天冲热水凉有几咁爽。广东人就绝对深有体会，所以广东人喺冬天冲凉嘅时间系特别长，好正常啫。其他人我唔清楚，但我冬天冲热水凉嘅时间真系好长，要几长有几长，冲到听朝得，因为冲凉舒服啊嘛。无论你着几件外套、几条秋裤，都不及冲凉十分钟咁温暖。啲热水涓涓细流，淋一淋醒脑提神，冲一冲全身放松。可以讲我并唔系喺度冲凉，我系喺度续命啊！尤其是而家嘅手机仲防水嘅添，就算唔防水，我都可以甩翻个胶袋带入冲凉房，安全。再带埋 iPad、PS4、NS、电视机、电脑，对唔住，防水真系可以为所欲为。喂，肥龙啊，我而家一边冲凉一边睇紧电影啊，系咁先啦。唉，冲凉真系舒服啊，开翻个冲凉直播都好喎。你话啦，咁样冲凉法有咩办法唔冲得耐啊？你至低限度都要20分钟打铺王者啩？仲有冲凉仲系放空自己嘅好时机。每当我冲凉嘅时候，我就会进入一种冥想嘅状态。虽然我嘅肉体都仲系喺一间细细嘅冲凉房里面，但我嘅灵魂已经进入咗宇宙，由人类起源谂到世界末日，哇！又谂自己点解单身，到谂点先可以发达买楼，将来要养几多只猫同狗，以后俾人采访嘅时候应该点样回答？你边间报社啊？以后出自传应该叫咩名咧？家风的自我修养，简单啲嚟讲，即系乱。谂嘢，你睇下，冲个凉我就可以谂咁多嘢，咁我冲翻几粒钟好应该啊。而如果你仲系一个精致女孩又或者精致男孩，咁你哋冲凉嘅时间只会更长，因为做完啱先两个工序之后，你仲要洗头、洗身、洗面同埋捽脑泥，你仲要去角质、拍爽肤水、搽美白精华、搽抗氧化精华、搽紧致面霜、搽保湿面霜，最后再搽翻个润肤露，跟住再擦个牙贴翻个牙贴，你就可以行出去噶啦。诶，唔好唔记得你未着衫噶。虽然我哋讲到冲凉，就算冲几耐都冇问题咁，如果你一个人住，咁的而且确你冲成日凉都唔会有人话你，因住唔好窒息，同埋记得交水电费咁就得噶啦。但系如果你住喺宿舍，又或者同人合租，咁你冲凉嘅时间太耐，真系唔系咁好啦。因为大部分嘅冲凉房同个屎坑都系喺埋一齐嘅，更有甚者系要企喺屎坑上面冲凉嘅。所以你冲凉冲几耐，你嘅室友就要忍几耐。喂，大佬，好痛，得未啊？啦啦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 。喂，死人啦，快啲得唔得啊？等等啦，快噶啦，等我冲干净先啦。唔得啦，就出嚟啦。唉，快啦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 。唉，舒服晒。喂，又开大，搞掂啦。我去冲凉。哇，顶，嗱系啊。所以下次冲凉嘅时候一定要提醒自己，你冲凉冲多一分钟，人哋就吸多一分钟嘅毒素噶啦。到时候谷爆人哋嘅身体，要你俾医药费就唔好啦。屋租咁贵啊，老细。更何况冬天到啦，好多学校咧越夜越冇热水，一间宿舍里面四五六个人，如果个个冲凉都要两粒钟，啊，咁我点算啊？我冲凉冲到一半，成身都系泡，突然之间就冇热水，天寒地冻要我 cos 人鱼公主啊？冇啦，感冒噶。冲凉嘅时间应该要几耐？呢一个系睇个人嘅习惯嘅，只要唔好影响到其他人，你自己又俾得起水费，咁你冲几耐都冇人话你，冲到甩皮都得噶，你自己痛啫嘛。但系如果你系要同其他人一齐 share 间冲凉房，咁就真系唔好占用人哋太多嘅时间，冲凉自己冲小阵，留翻多啲时间俾人哋啊嘛。交水费嘅事少，影响感情嘅事大，你都唔想喺21世纪都会有人因为冲凉房呢个问题同人斗殴噶，因为俾人笑过咩？走走走走咩走啫？都冇人点赞嘅，唔录啊！唉，冇行冇行冇行，食咗啊！点赞？点赞啊？